캠핑. 불멍하러 가기 전 장작 구하기 빅상. 여러분, 안녕하세요. 오늘은 오불이 잘 타는 3중 방습 참나무 장작을 소개해드릴게요. 이 제품은 캠핑을 즐기는 분들께 정말 추천해드리는데요. 100% 국내산 참나무로 만들어져서 불을 피우면 참나무의 향이 음식에 배어 더욱 맛있게 만들어져요. 3중 방습 패킹으로 습기에 강하고 수분 함유율이 낮아서 불이 잘 붙고 연기도 적어요. 또한 장작의 재도 적어서 사용 후 처리가 편리해요. 가격도 다른 제품에 비해 저렴하면서 품질은 높아서 정말 만족스러운 제품이에요. 캠핑을 더욱 즐겁고 따뜻하게 만들어줄 오불이 잘 타는 3중 방습 참나무 장작 한번 사용해보세요. 요즘 캠핑을 즐기시는 분들에게 추천드리는 상품이 있어요. 코멧 3중 방습 국산 참나무 장작이에요. 이 제품은 10kg 단위로 구매하실 수 있고 국내에서 생산된 참나무로 만들어져서 퀄리티가 좋아요. 이 장작은 3중 방습 패킹 시스템으로 습기를 많이 먹지 않아서 불을 잘 붙이고 연기도 적게 나요. 불멍하기에 딱 좋은 사이즈로 캠핑이나 화로 사용에 최적이에요. 또한 장작을 보관할 때도 방습재가 동봉되어 있어서 안심하고 사용하실 수 있답니다. 이번 캠핑에서 편안하고 안전한 불을 즐기고 싶으시다면 코멧 3중 방습 국산 참나무 장작을 꼭 고려해보세요. 여러분 안녕하세요. 오늘은 지피니 참나무 장작 10kg 한 개에 대해 소개해드릴게요. 이 장작은 캠핑이나 야외 활동 시 불을 지피는 데 사용되는데 참나무로 만들어져서 불이 잘 붙고 오래 타오르는 특징이 있어요. 또한 자연 건조와 건조기건조 이중 시스템을 통해 수분을 낮춰서 불이 잘 붙고 연기가 적게 나는 것이 장점이에요. 고객들의 리뷰를 보면 대부분이 만족하며 특히 불이 잘 붙고 화력이 오래 지속된다는 점을 칭찬하고 있어요. 또한 위생적으로 관리되어 있어 안심하고 사용할 수 있다는 평가도 받고 있어요. 캠핑이나 야외 활동을 즐기시는 분들께 추천드리는 제품이니 한번 사용해보시면 만족하실 거예요. 감사합니다.